హైదరాబాద్లో మళ్లీ వర్షం దంచి కొడుతోంది. సాయంత్రం వరకు ముసురు వాన పడింది. అయితే ఇప్పుడు మాత్రం భారీ వర్షం పడుతోంది. ఇప్పటికే సిటీకి అతి భారీ వర్షాలు అలర్ట్ ఇచ్చింది వాతావరణ శాఖ. అత్యవసరం అయితేనే బయటకు రావాలంటూ అధికారులు సూచించారు. రోడ్లపై వరద ఆగకుండా చర్యలు తీసుకోవాలని సిబ్బందికి ఆదేశాలు వెళ్లాయి. సిటీలోని చాలా ప్రాంతాల్లో కూడా భారీ వర్షం పడుతోంది. సిటీ శివారు ప్రాంతాల్లోనూ వర్షాలు గట్టిగానే పడుతున్నాయి. సిటీలో వర్షాలకు సంబంధించి మరిన్ని డీటెయిల్స్ శ్రవణ్ అడిగి తెలుసుకుందాం. శ్రవణ్, సాయంత్రం వరకు ముసురువాన, ఇప్పుడు మళ్ళీ భారీ వర్షం పడుతోంది. ఎట్లా ఉంది సిచ్యువేషన్? వాతావరణ శాఖ సూచించినట్లు గ్రేటర్ హైదరాబాద్ వ్యాప్తంగా జోరు వర్షం పడుతూ ఉంది. హైదరాబాద్ తో పాటు శివారు ప్రాంతాల్లో కూడా కొంచెం ఎక్కువ వర్షం పడుతున్నట్టుగా వాతావరణ శాఖ ఇస్తున్నటువంటి అప్డేట్ మేరకు తెలుస్తా ఉంది. 9:30 గంటల వరకు వాతావరణ శాఖ ఇచ్చినటువంటి అప్డేట్ ప్రకారం అత్యధికంగా తోలి చౌకీలో 4.2 సెంటీమీటర్ల వర్షపాతం, అంటే జిహెచ్ఎంసీ టర్మినాలజీలో అయినా లేదా వాతావరణ శాఖ అధికారుల టర్మినాలజీలో అయినా ఒక గంట సేపట్లో 4 సెంటీమీటర్లు 5 సెంటీమీటర్లు పడితే భారీ వర్షం అని చెప్పుకోవచ్చు. సో ఇది పెద్ద వర్షం అని కూడా చెప్పుకోలేం, కానీ ఓ మోస్తారు వర్షం అనేది వాళ్ళ టర్మినాలజీలో మనం చెప్పుకోవచ్చు. కానీ ప్రస్తుతం అయితే కొంచెం ఎక్కువ వర్షం పడుతుంది. ఎగ్జాక్ట్లీ ఇప్పుడు ఎంత మేర వర్షం పడింది అనేది ఒక 15-20 మినిట్స్ లో మరో అప్డేట్ వస్తుంది. ఎంత వర్షపాతం ఇప్పటి వరకు నమోదైంది అనేది దాని తర్వాత మనకు క్లారిటీ వచ్చేటువంటి అవకాశం ఉంది. ప్రస్తుతం కురుస్తున్నటువంటి వర్షం చూస్తే రోడ్ల మీద కొంచెం నీళ్లు అయితే ఆగుతా ఉన్నాయి. రాత్రి అయిపోయింది, ఉద్యోగస్తులు అందరూ ఇంటికి చేరుకున్నటువంటి పరిస్థితి ఉంది. సో రోడ్ల మీద పెద్దగా ట్రాఫిక్ లేకపోయినప్పటికీ కూడా రోడ్ల సైడ్ పోండి చాలా వరకు నీళ్లు ఆగుతున్నాయి. డ్రైనేజీల సమస్య అనేది గడిచినటువంటి 5-6 రోజుల నుంచి నిరంతరం కనిపిస్తా ఉంది. హైదరాబాద్ లోని అన్ని ప్రాంతాల్లో ప్రస్తుతం డ్రైనేజ్ కి సంబంధించినటువంటి సమస్య, అవి డ్రైనేజీలు పొంగి పొర్లుతూనే ఉన్నాయి. దాంతో పాటు రోడ్ల మీద కూడా కొంచెం నీళ్లు ఆగుతున్నటువంటి సిచ్యువేషన్ ఉంది. గ్రౌండ్ లెవెల్లో జిహెచ్ఎంసీకి సంబంధించినటువంటి కొన్ని టీంలు, అంటే ఫుల్ ఫ్లెడ్జ్డ్ గా వాళ్ళు వర్క్ చేస్తున్నారని చెప్పుకోలేము. గ్రౌండ్ లెవెల్లో కొన్ని టీమ్స్ అయితే ప్రస్తుతం ఇప్పటికీ కూడా వర్క్ చేస్తా ఉన్నాయి. మేజర్ పాయింట్ల దగ్గర, అంటే బంజారా హిల్స్ లాంటి ప్రాంతం, దాని తర్వాత బేగంపేట్, ఇటు ఎల్బీ నగర్ లో, దాని తర్వాత దిల్సుఖ్ నగర్, సరూర్ నగర్, ఈ ప్రాంతాల్లోనే టీమ్స్ వర్క్ చేస్తున్నట్టు కనిపిస్తుంది. కానీ మిగతా ప్రాంతాల్లో పెద్ద మొత్తంలో టీమ్స్ వర్క్ ఏమి చేస్తున్నట్టు అయితే గ్రౌండ్ లెవెల్లో మనకి సిచ్యువేషన్ చూస్తే కనిపించట్లేదు. కానీ జోరు వర్షం అయితే కురుస్తా ఉంది. వాతావరణ శాఖ ఇచ్చినటువంటి అప్డేట్ ప్రకారం అయితే మళ్ళా ఇవాళ రాత్రి, మళ్ళా రేపు ఎల్లుండి భారీ వర్షాలు నాన్ స్టాప్ గా కురిసేటువంటి అవకాశం ఉన్నట్టుగా వాళ్ళు హెచ్చరించారు. సో ఇప్పటికే రాష్ట్ర ప్రభుత్వం ఇవాళ రేపు 2 రోజుల పాటు స్కూళ్లకు సెలవు అయితే ప్రకటించింది. కానీ జనం అయితే చాలా ఇబ్బందికర పరిస్థితులు ఉత్పన్నమైనటువంటి అవకాశం ఉంది కాబట్టి చాలా అత్యవసరం అయితే తప్ప బయటికి రావద్దు అనేటువంటి అంశాన్ని వాళ్ళు సూచిస్తా ఉన్నారు. సో హైదరాబాద్ లో కురుస్తున్నటువంటి వర్షం పైన కూడా జిహెచ్ఎంసీకి సంబంధించినటువంటి కమిషనర్ కానీ, దాని తర్వాత ఉన్నతాధికారులు కానీ రెగ్యులర్ మానిటరింగ్ అనేది జరుగుతూనే ఉంది. ఎక్కడ ఎక్కువ వర్షపాతం ఎక్కడ నమోదు అవుతుంది, ఎక్కడ ఇబ్బందికర పరిస్థితులు ఉత్పన్నమయ్యేటువంటి పరిస్థితి ఉందనే అంశం పైన రెగ్యులర్ గా మానిటరింగ్ చేయాలి. ఇప్పటి మరింత ఇబ్బందికర పరిస్థితి ఉత్పన్నం అవుతే హెడ్ ఆఫీస్ కి కమిషనర్ కి కూడా నేరుగా ఇన్ఫర్మేషన్ ఇవ్వాలని రొనాల్డ్ రోజ్ ఇప్పటికే జోనల్ కమిషనర్లకు ఆదేశించినటువంటి పరిస్థితి. దాంతో పాటు కొద్దిసేపటి క్రితం, అంటే సాయంత్రం 8-9 గంటల ప్రాంతంలో హైదరాబాద్ జిహెచ్ఎంసీకి సంబంధించినటువంటి జోనల్ కమిషనర్లతో కూడా మేయర్ రివ్యూ నిర్వహించారు. గ్రేటర్ హైదరాబాద్ వ్యాప్తంగా కూడా ఎక్కువ మొత్తంలో వర్షం పడేటువంటి అవకాశం, గ్రౌండ్ లెవెల్లో పనిచేస్తున్నటువంటి మాన్సూన్ ఎమర్జెన్సీ టీంలు, ఎగ్జిక్యూటివ్ ఇంజనీర్లు, దాని తర్వాత అసిస్టెంట్ ఇంజనీర్లు, వీళ్ళందరూ ఇంజనీరింగ్ సంబంధించినటువంటి అధికారులు కానీ ఇతర టీం ఎవరైతే మాన్సూన్ సీజన్ కోసం పనిచేస్తా ఉన్నారో వాళ్ళందరూ కూడా చాలా సీరియస్ గా గ్రౌండ్ లెవెల్లో పనిచేయాల్సినటువంటి అవసరం ఉంది. జనం దగ్గర నుంచి వస్తున్నటువంటి ఫిర్యాదుల పైన సీరియస్ గా రియాక్ట్ కావాల్సినటువంటి అవసరం ఉందనేది ఆమె సూచించింది. ముఖ్యంగా ఇవాళ ఒక అంశం మనము గమనిస్తే, ఎక్కువ వర్షాలు పడుతున్నటువంటి క్రమంలో అల్వాల్లోని ఒక ఇంట్లోకి పాము వచ్చింది. ఆ వర్షం ఎక్కువ పడుతున్నాయి, ఆ వర్షాన్ని దాటికి ఆ పాములు కూడా కొట్టుకొని వస్తున్నాయి. సో దీనిపైన జిహెచ్ఎంసీ అధికారులకు ఎంత ఫిర్యాదు చేసినా వాళ్ళు పట్టించుకోకపోవడంతో ఆ వ్యక్తి ఆ పామును తీసుకొని ఏకంగా జిహెచ్ఎంసీ కార్యాలయంలో వదిలినటువంటి పరిస్థితి. అంటే అధికారులు అంతా సీరియస్నెస్ లేకుండా పనిచేస్తున్నారు అనేది కొన్ని దృశ్యాలు చూసినా, కొంతమంది నగరవాసులు ఇస్తున్నటువంటి ఫిర్యాదులు చూసినా మనకి స్పష్టత వచ్చేటువంటి అవకాశం ఉంది. పెద్ద మొత్తంలో వర్క్ చేస్తున్నాము, వర్షాకాలం కోసం పూర్తి స్థాయిలో సిద్ధమై ఉన్నామని చెప్తున్నప్పటికీ కూడా గ్రౌండ్ లెవెల్లో కొన్ని ఇబ్బందులు
తలెత్తుతూనే ఉన్నాయి. నాకు జనం దగ్గర నుంచి ఫిర్యాదులు చాలా వరకు జిహెచ్ఎంసీ సరిగ్గా పనిచేయట్లేదు అనేటువంటి ఫిర్యాదులు వస్తా ఉన్నాయి. ఉదయం నుంచి ఇప్పటి వరకు మనకు ఉన్నటువంటి సమాచారం జిహెచ్ఎంసీ కంట్రోల్ రూమ్ కి దాదాపుగా 500కి పైగా ఫిర్యాదులు వచ్చినట్టు తెలుస్తా ఉంది. అవి ఇవాళ కురిసినటువంటి వర్షానికి కాకుండా నిన్న మొన్న కురిసినటువంటి వర్షానికి ఎక్కడైతే చెట్లు విరిగి నేల మీద పడుతున్నాయి, రోడ్ల మీద పడుతున్నాయి, వెహికల్స్ మీద పడతా ఉన్నాయి. మనకున్నటువంటి సమాచారం దాదాపుగా కేవలం గడిచినటువంటి 5-6 రోజుల్లోనే 18కి పైగా కార్లు డ్యామేజ్ అయినాయి. పెద్ద పెద్ద చెట్లు అవి మొత్తం పచ్చిగా అయిపోయి అవి అక్కడ నుంచి పాస్ అయ్యేటువంటి వెహికల్స్ మీద, దాని తర్వాత అక్కడే పార్క్ చేసి ఉన్నటువంటి కార్ల మీద పడి దాదాపుగా 18 కార్లు డ్యామేజ్ అయినట్లు మనకున్నటువంటి సమాచారం. సో పెద్ద పెద్ద చెట్ల పైన కూడా ఇప్పుడు వాళ్ళు ఫోకస్ చేయాల్సిందిగా కూడా ఇటువంటి దృశ్యాలు చూసిన తర్వాత వాళ్ళకి మేము ఇప్పటికైనా వాళ్ళకి కనువింపు కలుగుతుందో లేదో తెలియదు. ఎందుకంటే ప్రతి వర్షాకాలం ముందు జిహెచ్ఎంసీ చేయాల్సినటువంటి అంశం పెద్ద చెట్లు ఉంటే వాటిని క్లియర్ చేయడం, వాటర్ స్టాగ్నేషన్ పాయింట్లు గుర్తించడం, ఆ వాటర్ స్టాగ్నేషన్ పాయింట్ల దగ్గర ప్రత్యేక పాయింట్లు అక్కడ ఒక టీమ్స్ ఏర్పాటు చేయడం, వాళ్ళ దగ్గర పూర్తి స్థాయిలో ఎక్విప్మెంట్ ఉండాలి. వాటర్ మొత్తం క్లియర్ చేసేందుకు డీవాటరింగ్ పంప్స్ కానీ ఇతర మెషినరీలు పూర్తి స్థాయిలో వాళ్ళ దగ్గర ఉండాలి. దాంతో పాటు కరెంటు స్తంభాలు, డేంజరస్ గా ఉన్నటువంటి కరెంటు స్తంభాలను వాళ్ళు గుర్తించి అక్కడ నుంచి తీసేయాలి, లేదంటే వాటిని సరిగ్గా ఉన్నట్టు అని పెట్టాలి. దాని తర్వాత అక్కడ ఎవరు నిలబడకుండా ఉండేందుకు సూచిక బోర్డులు పెట్టాలి. నాలా పరిసర ప్రాంతాల్లో పూర్తి స్థాయిలో సూచిక బోర్డులు పెట్టాలి. తీసుకోవాల్సినటువంటి జాగ్రత్తలు ఏందని అక్కడ మెన్షన్ చేయాలి. ఇవి గ్రౌండ్ లెవెల్లో చాలా వరకు కనిపించట్లేదు. టీంలు అయితే ఏర్పాటు చేశారు. వాస్తవానికి జిహెచ్ఎంసీలో మాన్సూన్ ఎమర్జెన్సీ టీంల పేరు మీదుగా మొత్తం 429 మాన్సూన్ ఎమర్జెన్సీ టీంలు ప్రస్తుతం అందుబాటులో ఉన్నాయి, నిరంతరం పనిచేస్తా ఉన్నాయని చెప్పినప్పటికీ కూడా పెద్దగా కనిపించినటువంటి పరిస్థితి. సో ఓవరాల్ గా అయితే గ్రేటర్ హైదరాబాద్ లోని అన్ని ప్రాంతాల్లో ప్రస్తుతం వర్షం పడుతుంది. ఇటు మణికొండ, నార్సింగితో పాటు ఇటు మేడ్చల్ పరిసరాల ప్రాంతాల్లో కూడా కొంచెం ఎక్కువ వర్షమే పడతా ఉంది. ఇట్లాంటి వర్షమే నాన్ స్టాప్ గా కురిస్తే మాత్రం మార్నింగ్ కొంచెం ఇబ్బందికర పరిస్థితులు ఉత్పన్నమయ్యేటువంటి అవకాశం అయితే ఉంది. వాతావరణ శాఖ ఇట్లాంటి అంశమే సూచించింది. ఎక్కువ మొత్తంలో వర్షం పడేటువంటి అవకాశం ఉంది. రెడ్ అలర్ట్ అనేది చాలా సీరియస్ గా తీసుకోవాల్సినటువంటి అవసరం ఉంది. మున్సిపల్ అధికారులు కానీ, మున్సిపల్ కమిషనర్లు కానీ, మేయర్లు కానీ ఎక్కువ వర్షం కురుస్తుంది కాబట్టి స్థానికంగా ఉన్నటువంటి మున్సిపల్ అధికారులు చాలా సీరియస్ గా పనిచేయాల్సినటువంటి అవసరం ఉందని వాతావరణ శాఖ కూడా సూచించింది. సో పబ్లిక్ కూడా చాలా జాగ్రత్తగా ఉండాలి. ఫుల్ ఫేజ్ గా పనిచేస్తున్నామని చెప్తున్నప్పటికీ కూడా వాళ్ళ అధికారులు గ్రౌండ్ లెవెల్ రీచ్ కాలేకపోతున్నారు కాబట్టి జనం కూడా మరింత అప్రమత్తంగా ఉండాల్సినటువంటి అవసరం ఉంది. వాళ్ళు ట్రావెల్ చేస్తున్నప్పుడు మ్యాన్ హోల్స్ ఎక్కడున్నాయి, నాలా పరిసర ప్రాంతాల్లో నుంచి ట్రావెల్ చేయకుండా నీళ్లు ఎక్కడున్నాయి అక్కడి నుంచి కాకుండా వాళ్ళకి రెగ్యులర్ గా అలవాటు ఉన్నటువంటి రూట్ల మీదనే వాళ్ళు ట్రావెల్ చేస్తే కొంచెం ఇబ్బందికర పరిస్థితులు తక్కువ అయ్యేటువంటి అవకాశం అయితే కనిపిస్తా ఉంది. ఓవరాల్ గా అయితే ఇప్పటి వరకు అత్యధికంగా మనకి ఇప్పటికిప్పుడు ఉన్నటువంటి సమాచారం అంటే ఒక 9:30 వరకు వచ్చినటువంటి అప్డేట్ ప్రకారం 4.2 సెంటీమీటర్ల వర్షపాతం తోలి చౌకీలో, దాని తర్వాత యూసుఫ్గూడలోని వెంగళరావు నగర్ లో 2 సెంటీమీటర్లు, కుత్బుల్లాపూర్ లో 1.7 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఇంకా ఉదయం వరకు ఈ వర్షం మొత్తం కూడా కంటిన్యూ అయ్యేటువంటి అవకాశం ఉంది. సాకేత్. రైట్, థ్యాంక్ యూ శ్రవణ్.